আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ বিদেশর ভাই বইন, আমি আছি অখন শাহ মুস্তফার মেলাত, মৌলভীবাজার। আপনারা কিতা খবর, সেগুলো দিয়ে জয়েন করতা, আউক্কা আর সব লগে থাকউক্কা, আমি দেখাইমু সবরে। দেখা নি, কই লইয়া বইছইন বিভিন্ন। ভাই, বাড়ি কুনানো? কুলাউড়া দিয়া আইছইন না? কই বেচার তাই? হ্যাঁ, কত সুন্দর সুন্দর কই। কাটা গেছা। কাটা গেছা আছে, কই আছে, সবতা আছে। ইয়া আল্লাহ, আমরা খাওয়াবে। কত দোকান বইছে। পান আছে, সবতা। পান লইয়া বইছে। দেখরায় নি, পানও আছে, পান চাইলে পান নিতে পারবা। আর দেখরায় নি, সবজি আছে, প্যান্ট, শার্ট, সবতা লইয়া বইছে দোকান। আরো যাইমু আমরা ভাই। আর দেখরায় নি, খানি কতটা লইয়া বইছে। আপনারা সব লগে থাকউক্কা। আর কিতা খবর সবার? আপনারা বালা নি ভাই? ওই বালা আছি, দেখরায় নি কত মানুষ আছইন মেলাত। এভরিওয়ান here, Faisal আহমদ, বালা আছইন নি মামু? আর কিতা খবর সবর? কে কুনান থাকি দেখরা একটু জানাইবা। আর শাহ মুস্তফার মেলা। আপনারা সব লগে থাকউক্কা। লাভলু যে, কিতা কইরায়, যে জমজমাট মেলা, ওই ভাই, বহুত বড় মেলা। দেখতা পাররা, দেখতা পাররা খুব বেশি মানুষ। আমরা আরো সামনে দিয়ে যাইমু, দেখাইমু আপনারারে। দেখরায় নি কত মানুষ মেলাত। মেলাত আরো দোকান আছে সামনে দি, আমরা যাইমু। ও আছে চটপটির দোকান। চটপটি, ফুচকা। দেখরায় নি, মানুষের মানুষ। ফুচকা খাইরা বইয়া। কল্যাণ থাকি দেখরা আমরা জন আহমদ ভাইয়ে কইরা। ধন্যবাদ ভাইরে, ওই দেখরা কত কত জাতর ইয়ে বইছে। দেখরায় নি? সুন্দর মেলা, ধন্যবাদ ভাইরে। ও দেখো আরেক ভাই ব্যাগ লইয়া বইছে। সানগ্লাস। সানগ্লাস আছে। মেলা চলের মৌলভীবাজার। জি না, এটা হলো মুস্তফার মেলা। মেন মেলা শেষ ভাই। কত বড়, নিউ ইয়র্ক থেকে দেখা। Thank you ভাই। ভাই, নাম কিতা ভাই সাহেব? শাকিল ভাই। এটা মাঝে বড়টা যায়নি, গালি। আচ্ছা, আচ্ছা, অনেক মানুষ। Wow, looking nice. ওই তো, ওই তো, শুভেন্দু দা। আমরা দাদা ইন্ডিয়া থাকি আইছে, একবার দেখাইলাই। দাদা, কিতা খবর, আছইন নি বালা? দাদা, আমার খুব বালা লাগে মেলাত ইয়া, অনেক মানুষ, you know. Turjo Islam, looking so nice, thank you. আসলে শেয়ার করউক্কা, শাহ মুস্তফার মেলা, বাহরাইন থাকি দেখরা, ইমন আহমেদ, ঠিক আছে, ধন্যবাদ। আর নেটওয়ার্ক আর সাউন্ড ঠিক আছে নি? একটু আমরা ভাইয়াইন যেরা আছইন, একটু জানাইবা আমারে যে নেটওয়ার্ক ঠিক আছে নি? জানে করে আইতাম, চটপটি খাইতাম, আইও। আমরা একটু ও সাইডে তো যাইমু। দেখরায় নি অনেক, ঠিক আছে, ক্যামেরা আস্তে আস্তে মুভ করবো। তো মানে আটলে আটা লাগে, একটু বেশি দূরে করি। দেখরায় নি খুব সুন্দর। অন্য আছে, বড়ই আছে, কমলা আছে, আপেল আছে। আর এটা কিতা? কমলা। চায়না, চায়না কমলা, জি। চায়না কমলা নি? জি। কেজি কত করি? কেজি 120। লাভলু চৌধুরী ভাই, কুনান থাকি দেখরা? ভাইয়ে কইরা, জুবেল আহমদ ভাইয়ে কইরা, আইতাম নি, আইও ভাই, সাহেব, লোকান জিয়াদ ভাইয়ে কইরা, সাউন্ড ভালো আছে, ধন্যবাদ ভাইরে, গুড নেটওয়ার্ক। মনি ভাই, ও, দাম জিকাও, দাম, সাউন্ড ক্লিয়ার। সুজেদ আহমেদ ভাই, দেখরা নি, ওই দেখরা, বেলুন উলুন ওটা। এভরিথিং ওকে, মেলা কোথায়? মৌলভীবাজার, ঢুল বাজাইতা নি? কে ঢুল বাজাইতা, ইউকা? না, ঢুলর দাম কত বা? 60 টাকা। দেখি বাজাও চাইন একটা। ওই তো বাজাও, ঢুল বাজাইতা। দেখরা নি? হ্যাঁ। ঢুল বাজানি হয় না, আর আমরা সামনে যাইমু। দাম কত ভাই? দেন, 10 টাকা কম দেন। কত কইলা দাম? 160 টাকা। 160 টাকা এগুর দাম, যেরা ঢুল কিনতা আইউক্কা। আরো আমরা সামনে যাইমু। ওটা সুন্দর। দেখরা নি, কুনু কিনতে চাইলে ইটা বাপ খুব সুন্দর ফুল আছে। মেলা অনেক দিন থাকি চলের না। আর এমনি কিতা কিতা খাওয়াইবা ভাই, সারা মেলাও আপনারে খাওয়াইলে ভাই, উকা। দেখরা নি? ভাই, তো যে দাম, আজাদ জামান ভাই, ওটা ধন্যবাদ। এই ভাই, ওই তো ওটা। ও জিনিসটার নাম কিতা? কে কে খাইতা ইউকা? এরা আইবা, লাইভ দিতে আমি তারা সব খাওয়াইমু ও জিনিসটা। এটা দাম কত পিস ভাই সাহেব? 10, 20, 30, 40। 10, 20, 30, 40, কিলা, কিতা পারা? কে কে খাইতা গরম গরম? আইউকা। আমি যাইমু আমরা সামনেদি, আমার লগে আছে আমার বন্ধু রাসেল। আমরা আইছি মেলা দেখাত। জানেন না, এরা জিএল আহমদ ভাই, ধন্যবাদ ভাই। ওই তো জানি কত জিনিসপত্র লইয়া বইছেন তারা। মৌলভীবাজার মেলা, জিএল মিয়া, নাইস। আরো ওই টেডি বিয়ার আছে, খেলনা, উড়ুত্তা খেলনা আছে, কেউ নিতা চায় অবশ্যই আইবা। মেলা কালকে সকালে শেষ অই যাইবো। ভিতরে দিয়ে না, ভিতরে দিয়ে আনবা। তো আরো তো সামনে দিয়ে আর আরো সামনে, আরো সামনে। দুবাই থাকি দেখলাম আনোয়ার হোসেন ভাই। কালকে শেষ অই যাইবো সকালে, লাইভ থাকে, শাওন আহমেদ, ধন্যবাদ। আমি মেলার দেখা। পুতুল এটা লাগবো নি দাদা, পাঠাইতাম নি আপনার কাছে। পাঠাইমু নি, আপনে আইউকা। ও দোকানি পান, কি জাত সুন্দর পান আছে। ও দোকানি। ও দোকান। পান কে কে খাইতা আইউকা। আমার পক্ষ থাকি পান খাইলিবা, যেরা অখন আইবা। একটা পানর দাম কত বা? এটা 10 টাকা। 10 টাকা। খাইলে মজা লাগে নি তা পান? পান খাইতা নি শুভেন্দু দা? ওই দোকান পুতুল, কার পুতুল লাগে? পুরানি পুতুল। পুতুল কার কার লাগে? আত্তি আছে, পুতুল আছে, সবটা আছে। দেখতা পারতা আপনারা। পান খাইলে আইউকা, পান খাওয়াইমু। ওই, ওলা কালার, ওই দেখো পান। খাইতে অইলে আইতা। মিষ্টি পান। মিষ্টি পান। আইউকা, মৌলভীবাজারর পান। সিলেটি মাইনষে তো পান খাইন না নি বেশি। ও, আমার বন্ধু আছইন লগে, রাসেল। আমরা যাইমু সামনেদি। আর দেখরা নি কত সুন্দর সুন্দর দোকান বইছে। ভাইসাব, পান খাইবার মনো অয় আইউকা, আমার পক্ষ থাকি আপনারারে পান খাওয়াইলিমু। ওই দোকান নুপুর উপুর কিনতে চাইলে কিনতে পারবা। এ নুপুরর দাম কত বা? 25 টাকা। 25 টাকা নি, ওই দোকান, কত সুন্দর নুপুর। আহা, শান হায়দার ভাই, ভাইয়া, লন্ডন থাকি দেখরা ভাই। ধন্যবাদ আপনে যেন থাকি দেখরা, আমরার লগে থাকউকা, আরো যাইমু আমরা সামনেদি। আপনারা সব লগে থাকউকা, আরো সুন্দর সুন্দর দোকান আছে, ওই দোকান ফুচকা, ফুচকাও দেখতা পারবা। বাহ। ফুচকা খাইতা নি, গরম গরম ফুচকা। এ খাইতা, ইউকা। গরম গরম ফুচকা। আর ইয়ার সামনে দে। পানি চলে। একদম পানি চলে, ইউকা। না, কত করি পিস চিংড়ি? 10, 20, 30, 10, 20, 30। আর বেল্ট লাগে, বেল্ট লাগবে না। ধন্যবাদ দাদা রে। ইন্ডিয়া থাকি যারা টেডি বিয়ার লাগবো নি দাদা? আগে কইছিলা দাদা, এটা টেডি বিয়ার লাগবো। আমি আইতাম নি কালি, কইছিলাম, আয়ো। বিভিন্ন জাতর টেডি বিয়ার আছে। কিনতা পারবা, ছোট, বড়, সব জাতে আছে। আইউকা, যারা দেখতা আইউকা। কিনতে অইলেও আইউকা, না কিনতে অইলেও আইউকা। পাকাইয়া যাইবা। মানে, ও আইছে, নেটওয়ার্ক আইছে। ওই দেখো কারবার। সাইডে দিন নেটওয়ার্কের প্রবলেম করে। ভিউয়ার্স, কন্টিনিউ করো, আছি। টিলুয়া বাতাসা আছে। সরি, নেটওয়ার্ক একটু উইক অই গেছে। ওদিকে দেখি নেটওয়ার্ক একটু বালা, আপনারা লগে থাকুক্কা। আচ্ছা। বিরিয়ানি। ও, বিরিয়ানি চাইলো নি? মজা আছে নি? তা কত করি কেজি? বিরিয়ানি আপনার 150 টাকা। 150 টাকা। ওদিকে যাইতে হবে, ওদিকে গেলে নেটওয়ার্কে প্রবলেম করে। আমি যে আইউক্কা, আমরা মিস করলাম করি মেলা। শাকিল হায়দার ভাই, মিস করতাম। আইউক্কা, ওই দেখেন কত তারা বই লইয়া বইছইন হকলতা। লন্ডন থাকি দেখরা নাজমুল হাসান ভাই। ধন্যবাদ ভাই। কিতা, কিতা ভাই। ও দেখরা না, এটা বড়ই। তো বড়ইর কেজি কত হয়? সস্তা মনে হয় বড়ই। 60 টাকা কেজি বড়ই। মাত্র 60 টাকা নি? ভাই, বাড়ি কুনানো? বাড়ি ছাতক। ছাতক নি? ছাতক থাকি আইছইন নি অনো বেচা? জি। ও মেলা উপলক্ষে আইছইন নাকি? জি, মেলা উপলক্ষে আইছি। বেচা কিনি কেমন হয়? ওর মোটামুটি আল্লাহর হুকুম অইলে। আমরা ভাই এখন দেখাইছি। আল্লাহু আকবার। ও দেখুন মায়ার ভাই, তাইন আইছইন মেলাত। ভাই, কিতা করতে আছইন নি ভালা? দেখাইলে ভাই। তাইন মুখে ক্যামেরা সামনে আইতা চাইছইন না। ওকে, ওকে, পরে, পরে কথা হইব। ও, পরে তাইন আছইন তান ফ্যামিলির লগে। তা হউক্কা আপনারা সব। সব লগে তা হউক্কা। আর এক ভাইরে পাইছলাম, আমরার এক ভিউয়ার, তো তান ফ্যামিলির লগে আইছইন, ফ্যামিলিরে লইয়া। আর আপনারা লগে তা হউক্কা, আমরা একটু সামনে যাইমু ওদিকে, আরো সামনে যাইমু, দেখরা নি খুব, একটা জাগা ফাঁক নাই। কিতা লাগি মানুষ অত, মাজার দেখাইবায় নি, অবশ্যই দেখার চেষ্টা করমু আমি। আর মাজারর ভিতরে ক্যামেরা অ্যালাউড নাই। ও দেখরা নি, কত জিনিস। মামা মাজার দেখাই, মানে মাজার দেখাই, মাজারর ভিতরে ক্যামেরা অ্যালাউড নাই মামা। ও, খানি। খানি। ও, এটা কিতা খানি বা ভাই সাহেব? ও ভাই সাহেব, এটা কিতা খানি? Chinese, Chinese. Chinese. Chinese খানি। ও, চাইনিজ খানি। কেরা চাইনিজ খাই? আমরা বাংলা খাওয়াইতাম পারমু। আইলে আমরার ভাইও লগে আছইন, আমিও আছি আপনারার লগে, আর আমার বন্ধু আছইন লগে। যেরা আইবা আমরা ফ্রিলি খাওয়াইমু সবরে। ট্রাই করিও, ও ট্রাই করমু মামা। আর মাজারর গেটটা দেখি লিতা পারতাম। 677তম উরুস মুবারক আছে মাজারো। আইউক্কা, আমরা আরো সামনে দেখাইমু। অনেক দোকান অইছে। এটা একটা মেলা চলে, সমস্তবার মেলা। অবশ্যই যারা মৌলভীবাজারের আশেপাশে আছইন, তারা অবশ্যই জানইন, সমস্তবার মেলা খুব বড় মেলা হয়। বহুত, বহুত বইছে। চাইনিজ তা দেখাও। চাইনিজ দেখাই দিছি। ও, চাইনিজ এখন কিতা করমু? চাইনিজ খাইতাম না, আমরা লিগে, আমরা সবাই দিকে ইয়ে করছি না। আর উবাইছি না, কারণ হচ্ছে আমরা বাঙালি মানুষ, চাইনিজ তো খাই না। শোনপাপড়ি খাইতায় নি? রাসেল বন্ধু খাইতায় নি? তুমি একটু নাও, চাইনিজ পরে খাইবা। কারণ আমরা দেখাইলে আগে আমরা বাদে খাইমু। আর যেরা আইন, তারা লইয়াও খাইমু। আর everyone share please live, সবে শেয়ার করুক্কা। দেখতা পাররা অনেক পুরা আছে নি, কইতা পারি আর না, কিতা কইতা না, কইবা। ও, দেখরা নি কত সুন্দর খেলনার দোকান বইছে। তো একটা হালটা আমার ঠিকই আছে। ও, আগর জাগাত আমরা একবারে পুরা যাই কি সামনে দিয়া। শোনপাপড়ি কে খাইতা, আইউক্কা। ফার্নিচার কিনতে যাওয়া, এটা অর্ডার, তবে ফার্নিচার কিনতে পারবা। ফার্নিচার আমরা বাদে দেখাই, আমরা যাইতে ওদিকে। না, মাথা লইছে। আমরা একটু, জিদ্দা থাকি দেখরা জামান ভাই। একটা অর্ডার, ওই যে ওটা। বাচ্চাইন্তর খেলনা। তার বা ফুটবল আছে। বহুত সময় বাদে না, আমার মুখ দেখছইন না তারা। আমার মুখটা দেখাইতাম আমি। আর বার বহুত সময় বাদে ওই দেখছইন না, আমি বাদ আটিয়ার খুব কষ্ট অর, মানে খুব বেশি মানুষ। ভাই আমেরিকা থাকি দেখিয়ার, খুব ভালা লাগে, ধন্যবাদ ভাইরে। আর যেরা যেরা এখন আমরার লগে আছইন সবে শেয়ার করউক্কা, আপনারারে দেখাইয়ার এখন আমরা। ভাই, আমেরিকা খুব ভালো লাগে, ধন্যবাদ, ধন্যবাদ ভাইরে। আর দেখতে পাচ্ছেন আপনারা সবাই মাছের মেলা নি? না ভাই, মাছের মেলা না, শাহ মুস্তফার মেলা। সারা দেখাই, শুরু করছিলাম, অন্য যাইব। এবারের মেলা খুব সুন্দর। ওই, আরোটা জিনিস আপনারারে দেখাই। ওই দেখো, কাউল ইটা, ইটা যেটা মুড়ি বাজার। আইউক্কা। কেউ তো আর লেখলা না, খানি লাগি আইবা। ইটা আর আমরা একলা একলাও খাইতাম অইবো। মগরার ভাইয়া, please add me. Turja ইসলাম। ইটা আমি বুঝছি না, আবার লেখবা। আমরা আরো একটু সামনে ভাই, মেলা দেখানির লাগি many many thanks. কার মেলা, শাহ মুস্তফার মেলা, মৌলভীবাজার কোন জায়গা মেলা ও? ভাই, আইউক্কা মেলা, জুতাও আছে কিনতে পারবা। তা জুতার দাম কত করি ভাই সাহেব? তারা জুতা লইয়া বইছে। Cricket bat. Nice. ভাইরা ভাইয়ে, ওই দেখো, এখন টাইম হয়েছে মেলা দেখার। বিভিন্ন, শুভেন্দু দেব রায়, দাদা কিতা কই? দাদা, দেখরা। বেটা কই আছে, মিরিন্ডা কই আছে, কোনটা এটা? আরো আমরা সামনে দিকে গিয়া কিশোর বাবুর কাছে নিয়ে যাই। ওই সামনে। দেখরা নি? আরো সামনে দিকে যাই আমরা। সব দোকান দেখাই, দেখাই, দেখাই। আটটা মুশকিল হয়ে গেছে, খুব বেশি মানুষ দেখতে পাররা আপনারা। মেলার মাঝে আইছইন। ও দাদা, কিতা কইরা বুঝছি না। ও দেখরা নি কিতা মজার মজার জিনিস অকল দিছে। খাল বলে ভাই তো না। কিতা কিতা রইছে? খাল্লা মাল তো গো। ইন্ডিয়া। কতটা তারা লইছে? চাচার বাড়ি কই বা? শ্রীমঙ্গল বা। শ্রীমঙ্গল থাকি আইছইন তাইন নু? প্রত্যেক বছর আইনি আপনি মেলাত এনে তার লইয়া? ওই দুটা কাটা গেছে, খাইতে দাও, আর পোষা গেছে। আইও, যাই কি সামনে দি। ঠিক কথা কইছো, ফয়সল আহমদ, আমি কইছি যে, দাদা আরো সুন্দর। ধন্যবাদ আপনারে। আরো সামনে দি যাই। আটি, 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 আটি করে যাই আর। ঠিক কথা কইছো। আরো আমরা সামনে যাইমু, আপনারারে আরো দেখানির চেষ্টা করবো। এখনো পর্যন্ত ও ভাই সাহেব, খাজার মুড়ি বেশি আছে। আর আমরা, ও, তো আরোটা জিনিস ভালো দেখলাম একটা জিনিস। ও, ফলো। মাছ মারতে হইলে মাছ মারার ফলোও আছে। তা কত এটার দাম ভাই সাহেব ফলোর? 700, 600, 500। 700, 600, 800। এটা আড্ডা, মাছ মারতে হইলে ফলো যদি লাগে আপনারা নিতে পারবা। ধন্যবাদ ভাই রে, ভাই, এটা দিন হয় খুব সুন্দর মনে হয়েছে। তারা কয় খালি পিঠা না, না, আমরা শুদ্ধ ভাষায় কয় ভাপা পিঠা, ভাপা পিঠা। ভাপা পিঠা কিলা দিত হোসেন? দেখো গা, ভাপা পিঠা কিলাখান বানানি হয়। ওই দেখো। ওই, ওই দেখো, তো পিস কত ভাই সাহেব? পিস কত? 5 টাকা নি? 5 টাকা। তোরা মাথা গাও না, উন্ডা পাইছে, বহুত পাইছে উন্ডা। এখন দেখতাম, জানি তো ওর কেরা কেরা খাইতে আইউক্কা। ক্লিয়ার আছে। Thank you দাদা রে। তারা খাইরা, মজা লাগে নি আপনারার ভাই? ভাই, তারা খুব মজা লাগে। আমরা যাইয়ার গি, ভাই আছইন আমরার লগে। আয়ো, দেখরা নি, কত সুন্দর সুন্দর জিনিস তারা লইয়া বইছে। দেখাইয়ার, দেখাইয়ার। ভাই, কেমন বেচা কিনি অর ভাই সাব? চলে। ভালা অর নি? ইনশাআল্লাহ। তা কত করি? পিস হিসাব নি না, এটা কি 8 টাকা, 8 টাকা। ইটা নাগামরিচ না কিতা? ও, এটা লাল নাগামরিচ। ই খাওয়া যায় না দেখা যায়? এটা খাওয়া যায়। ও, খাওয়া যায়। এটা কই ফল? এটা কই ফল? আর এটা কিতা ভাই সাব? এটা মিষ্টি লাউ। মিষ্টি লাউ। যারা কয় উষ্টা লাউ। উষ্টা লাউ। দেখরা। আম, আম। ওই তো আম পাকি গেছে। কাঁচা মরিচ, নাগা মরিচ, সকলতাও আছে। লেবু। লেবু। আতা ফল, সবতাও আছে। Thank you ভাই। আরো দেখবো আমরা সামনে দি। আয়ো, কারবার ভিডিও আমরা হয়ে গেলাম। কতটা আছে? দাদা। Wow, very nice. ধন্যবাদ, মিস you মেলা। আমিনা পারভিনে কইরা মিস করতা তাইন মেলারে। অবশ্যই কান্দা কান্দা তাইন অবশ্য। যারা যারা সম্ভবত যারা মিস করতা, সম্ভবত সবও বারা। বিদেশ বাড়ি থাকরা, কেউ Europe, America, middle east, সবখানেও থাকরা। তো অবশ্যই মিস করতা না পারি, তো আমরা আছি। আজহার ইসলাম ভাই লেখছেন, নাইস, ধন্যবাদ ভাই। আবার আইছি আমরা। দেখি আরো যাই সামনে দিয়া। আপনারা লগে থাকউক্কা। ভাইয়া খালি খাইরা। হয়, ভাইয়া খাইরা। লাইভ চলের ভাই। মজা কি খালি? হালকা ভাই। দেখা বড়ই। এই বড়, বড়। তা বড়ই কত করি বা কেজি? বড়ই কত বাজি কেজি? ভাই, 80 টাকা, এবার 60 টাকা ভাই। 60 টাকা। ও, দাদারে কিতা কিনি একদম বুঝছি না। আবার কইবা। কমলা। এটা আপনারা সবে কত রে ভাই, কেজি কত? 110 টাকা। 110 টাকা কেজি। ওয়াও, সুরেন্দ্র দা। ওয়াও। শীতর কাপড় কিনতে পারবা। ওই তো শীতর কাপড়, আমরা এক মুরব্বী চাচা লইয়া বইছে। মুরব্বী চাচা। তা শীতর জ্যাকেট কত করি বা চাচা? তা কত করি পিস বেচরা? এটা? হ্যাঁ? 80 টাকা, 70 টাকা। খুব সুন্দর সুন্দর, 70 টাকা, 80 টাকা চাচায় বেচরা। আমিনা পারভিনে কইরা আমেরিকা থাকি দেখরা, ধন্যবাদ। অথবা আমরা আছি। আছো নি? ওকে। ওকে, আমার বন্ধু তারা আইরা আস্তে আস্তে। ওই তো একটা মুখ দেখাই খাবার। কত বড় বড়। এটার নাম কিতা কইতা পারতা না? ওই যে, ওইগুর নাম কিতা? পেয়ারা। পেয়ারা। আর ওটার নাম কিতা? তালি নাই কোন লাগিতা এটা? মজাগুর। মজাগুর। মজাগুর কেজি কত করি? জুতাও কিনতে পারবা আপনারা। জুতা অনেক সুন্দর। ও ভাই, যে কম দাম, ও মেলাত তো কমে কমে মিলে। আপনারা সব লগে থাকউক্কা, আপনারা সবরে দেখাইমু। আর ওয়াও, বিউটিফুল শের আলিম ভাই, ধন্যবাদ। আরো সামনে যাই, দেখি আরো দেখার আছে নি। আরো সামনে যাই। আপনারা দাদা কেমন আছেন? ও, একদম এন্ডো আছে, আর কি, আমরা তখন দেখাইছি, আরো তোরা দেখাইলে, আমরা সন্ধ্যার আজান হয়ে যায়। আমরা আরো একটু সামনে যাইমু। ও তো ওকে, শীত বস্ত্র কিলা এখন বিক্রি? ধুমসে বিক্রি হয়। ও, আপায় কইরা লও, আমরা লাগি, ওকে? আপনারা পয়সা পাঠাই দিউক্কা, আমরা লইলিমু। আপনারা যদি পয়সা দিলাইন, আমরা লইলিমু। সেটা জাহাঙ্গীর তো না। এই ওটা আরো সামনে যাইমু, দেখলা ওটা, মেলার যে দোকান অকল, এক সাইডে দিয়ে আছে, আমরা মেলার লাস্ট সাইডে দিয়ে আইছি। আস্তে আস্তে আটি আটি। বাদাম কে খাইতা, বাদাম খাইতে হইলে আইউক্কা। আইউক্কা, আরো সামনে দিয়ে আমরা যাই। করতা কিতা? কেন এটা কিতা? ভাই, এটা কিতা? ইটা কিনছি, ইটা বহুত বালা জিনিস। বালা জিনিস। জি, ইটা বাতর, বাতর, আমার আব্বা লাগি কিনছি। এটা তো বালা, তাহলে হেমোপ্যাথিক ঔষধ। সোনাজু ভাই, ওই দোকান, ফার্নিচারর দোকান দেখাই দিই। একবারে কম দামে মিলে ফার্নিচার, না? ফার্নিচার কিন্তু আর বা পালং সব তো আছে। ও, আমরা সাইকেল লই আইছি, ওটা আমরা কিনিয়া লইয়া যাইতাম। আরো সামনে দিয়ে আমরা একবারে মেলার লাস্ট পর্যায়ে আইছি। দেখতে পারতাম। আর সময় যারা আছলা লগে, আমরার লগে আছলা, অনেক অনেক ধন্যবাদ আপনারারে। আর ও জিনিসটা আমি অবশ্যই দেখাইতাম চাই আপনারারে, সব। আইও, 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 আইও। আর রাস্তা পাইতা নাই। ওই তো আমরা পাইছি ভিডিও ওটা, আর রাস্তা পাইতা নাই। কত করি ভাই? একবারে মাগনা নি? না ভাই, মানে জান বাঁচে করি দিরাম। কত করি ওটা এটা? 20 টাকা, 20 টাকা। ইয়া, একবারে কম দাম। 30 টাকা, 35 টাকা আছে পয়সা। একবারে কম দাম দেখা যায়, 20 টাকা, 30 টাকা। ও দেখো কত টাকা। এটা তো আপনার চিতই পিঠা, তিন পুরো তো চিতই পিঠা, পিঠা তো আর রুটি রাটি খোলাতে পারবো না। মাটির ব্যাংক সব তো আছে। আগে চলে, চলে আমি। বাস, চলে লইবা। আমি তোমার যেটা কইছো ওটা করো। বড় আছে, বড় আছে, ও আছে বড়। ওদিকে যাই। ভাই, ও তারপরে জানি ব্যবসা, তারা তিন চারজন বইছে। তারা এটা রাখছিল মালা। হ্যাঁ? হস্তা নি, ওই হস্তা, একবারে হস্তা। ভাই, এই নকল। আর আমরা আর একটু তুরা দেখাইলিমু, দেখাইয়া এন্ড করিলিমু। ওই, ও কিন্তু বাক্কা সুন্দর আছে। বড় রাখা লাগে নি। শোপিস আছে। আর ওখানে আটাইলিমু আস্তে আস্তে। আপনারা লগে থাকউক্কা। আর যারা অত সময় আছলা, সবরে ধন্যবাদ। আর যারা কমেন্ট করছিলা, অনেকে কমেন্ট পড়তাম পারছি না। আপনারা আবারও দেখা অইবো অন্য কুনু সময়, অন্য কুনু প্রোগ্রাম লইয়া, আরও দেখাইলেই। ফার্নিচার ওটাও দেখাইলেই। ওটা অনেক ফার্নিচার, মানষে কিনরা furniture. For showing, Hasna Begum কইরা, amazing for, thank you for showing. ও দেখানি, ও তো দামি দামি পালং। পালং। পয়সা নাই লইতাম, পয়সা থাকলে লইলাম নে। লাইভ না কিতা? লাইভ নি? পয়সা নাই, পয়সা থাকলে লইলাম নে। যে বড় বড় পালং একটা। কত কমাই নে? ইয়া আল্লাহ, দা দিয়া তো, দা কেনে? বেডও লইছে, বেড কত দিলা? না, সিলেট লন্ডন থেকে। সিলেট লন্ডন। ইয়া আলম নিজাম জি, করি। দেখে গেছি না, বাট তারা মোটামুটি আছে দাম তারার। খুব সুন্দর লাগে, অনেক ছোট পালঙ্গ আছে। ওই এম রহমানে কইছইন, মৌলভীবাজার শামসুন্দর মেলা। ঠিক আছে ভাই, দাম কত? দাম আছে, এবারে জানো, 15 টাকা লিয়া গেলে ওখানে, কিতা, আচ্ছা, ঠিক আছে, ওকে, আপনারা সব ভালা থাকবা, আর এখন আমি বিদায় নেমুগি। আর আজান অই যায় সন্ধ্যার, আর সব ভালা থাকবা, সুস্থ থাকবা, সিলেট লন্ডনর লগে থাকবা। আর স্টপ করিলিমু, ওখানে আজান অই যাইবো সন্ধ্যার। আর সব ভালা থাকবা, সিলেট লন্ডনর লগে থাকবা, আর বেশি বেশি করি like and share করবা। ধন্যবাদ, আসসালামু আলাইকুম। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না। নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।